격려자 쓰고요. 살인가스를 얼마나 갖다 때려붓는지. 고농도 살인가스는 아니에요. 희석에서 갖다 때려붓는 거예요. 정신건강복지센터에서 디지털 치료기라고. 방금 전에 영상을 찍어가지고 유튜브 숏에 올렸거든요. 그랬더니 마치 복수라도 하듯이 온몸에다 갖다 때렸고요. 경련하고 이 신내 살인가스의 독특한 냄새죠. 이것 때문에 막 호기침이 막 나올 정도로 얼굴에다가도 때려붓고요. 발가락 사이에 외부 치료기고 화학무기 신경작용제 가스로 쏘는 게 물줄기가 쫙쫙 느껴집니다. 지독한 산내 에이시드죠. 그 냄새 막 이렇게 헛기침이 막 나올 정도로 온몸에다가 때리고 복수라도 하듯이 영상 찍었다. 그리고 그래서 이건 비수예요. 이렇게 끙끙 앓게 되는 거. 살인가스는 우울증 치료제로 사용하고 있고요. 정신건강복지센터에서 교감신경을 활성화시키는 지금 다리에 쏴가지고 약을 쏘는 거예요. 닦는 거예요 지금. 다리에 닦으니까 얼굴에다 쏘고요. 이 살인가스는 교감신경을 활성화시키는 우울증 치료나 치매 치료제로 사용되는 신경작용제, 화학무기예요. 화학무기를 중학교 때 신경작용제로 배우죠. 신경정신건강의사회 전유물이죠. 그래서 교감신경을 활성화시켜가지고 잠을 못 자게 하는 거예요. 심장이 툭툭툭툭툭 뛰면서 고통을 가하는 거죠. 고통 때문에 잠이 안 오는 거예요. 거기에다 비소까지 끙끙 앓게 만들어. 비소는 살인가스는 치매 치료제로 사용하고 있고요. 교감신경을 활성화시킨다. 그러한 신경작용제고, 비소는 암 치료제로 사용하고 있어요. 정신건강의사회에서. 비소는 극약이죠. 극약. 사약의 원료죠. 비소, 청산가리 모두 나치들이 만든 약인데, 화학무기인데 발가락 사이에다 쏘는 거예요. 젖을 정도로. 스테아린산 칼슘하고 같이 끈적끈적하게. 비소는 사약의 원료인 독약인데, 극약인데 이게 왜 암치료제이냐. 몸속의 암세포를 집중 암세포에다가 투약을 하면은 모든 세포를 죽이는 극약이기 때문에 암세포가 죽어요. 이걸 집중 치료라고 그러죠. 항암 치료이기도 하고요. 그래서 항암 치료를 받으면 암 환자들이 죽음이 되는 거예요. 이 독약, 비수가 투약이 되기 때문에 암세포에. 그렇게 해서 사용하는 이 비소를 국민들 건강을 위한다라면 쏘는 거예요. 그러니 끙끙 앓는 거예요. 암 환자들이 그래요. 암 환자들이 항암 치료를 받으면 얼굴도 시큼해지고 기운도 없고 끙끙 앓는 거죠. 몸속의 세포들을 죽이는 비소가 투약이 되니까 그거를 국민들 건강을 위한다고 비수를 싸가지고 이렇게 끙끙 앓게 만들고 늘어지게 만드는 거예요. 그뿐만이 아닙니다. 정신건강복지센터에서 사용하는 건 청산가리, 이건 금연 치료제라고 사용하고 있어요.
담배에는 비소 청산가리 성분이 극소 있습니다. 소량. 예. 그래서 그 청산가리하고 비소 등을 테러해가지고 카드뮴 이런 것들을 테러해가지고 몸을 힘들게 하고, 물론 치사량은 아니에요. 그런데 이제 코드가 매겨져서 보건복지부에 코드가 매겨져서 사육할 땐 치사량을 쏘죠. 근데 일반적으로는 이제 국민들에게 치사량 직전에 희석액을 쏴가지고 초중을 만드는 거예요. 그래서 이들이 사용하는 건 펜타닐, 우울증 치료제를 사용하고 있는 마약이면서 화학목이고요. 비소 청산가리, 비소는 국민들의 건강을 위한다라고 쏘고요. 청산가리는 금연 치료제를 사용하고 있고요. 그 외에 마취제, 국민들 건강을 위해서 잠을 재우거나 잠을 재울 때, 지금 이런 테러를 하면서도 마취제는 같이 쏴요. 수면제를 쏘면서도 잠을 못 자게 이 심장 뛰는 살인가스를 같이 쏘는 거죠. 그러면 사람이 고통스럽죠. 수면제 때문에 잠은 오는데 심장이 뛰고 하는 교감 신경 활성제를 살인가스를 같이 쏘니까 고통스러운 거예요. 이거 뭐 말똥말똥 깨는 것도 아니고 정신이 몸은 피곤하고. 그다음 비소하고 스타일린산 칼슘으로 자살 방지원 손정민 죽인 스타일린산 칼슘. 손정민 그 한강 의대생 사망 사건에서 손정민 국과수에서 손정민 몸에서 펜타닐하고 스타일린산 칼슘이 나왔죠. 의대생이면 자살 방지원이에요. 법적으로 병정건복지법에 의해서 늘어뜨리고 스타일린산 칼슘은 늘어뜨리는 화학무기예요. 죽이기도 하고. 그걸 같이 써요. 끈적끈적거려. 펜타닐, 비소, 청산가리, 그 외에 구토제, 경련제, 방금 경련시키는 경련제, 호흡곤란제, 근육통제, 관절염제, 설사제, 감기제, 소변제, 기침제도 있고요. 염증제도 있어요. 염증제 딱 몇 초만 맞으면은 느닷없이 폐에서 엄지손가락만한 가래가 튀어나옵니다. 통증제, 근육통제 폐에다 쏘면요, 폐 그냥 무슨 암이나 뭐 염증 생긴 것처럼 폐고 어디 잠기고 내부고 극심한 통증을 받아요. 관절염제 요 어깨에다 쏘면은 오십견인 것처럼 팔 못 올립니다. 한 방에. 그런 인류가 가진 모든 약품을 화학무기 베이스인 불산을 섞어서 일본 아베가 발표했죠. 한국에 불산을 수입하는 이유는 화학무기, VX 살인가스 등 화학무기를 만들기 위해서다. 신경작용제 화학무기 만들기 위해서다 발표를 했습니다. 그것을 국민들, 자살방지원들, 핸드폰, 가방, 차량, 집집마다 외부 치료기라고 디지털 치료기라고 설치를 해놓고 사방에서 쏘는 거예요. 제가 오늘 영상 올렸죠. 눈발처럼 쏟아지는 그 알갱이들, 독가스, 화학무기, 가스 알갱이입니다. 수증기 형태. 저기서 날아오죠? 저쪽에서 날아오죠? 독가스라 벽을 뚫고 쏘면 날아오는 거예요. 그런데 이 알갱이는 이 보이는 거는 극소수예요. 엄청난 양을 쏘고 있어요. 이 불산에다 섞으면 가스가 돼서 약품이 가스가 돼서 벽을 뚫고 날아옵니다. 이 불산이라는 게 모든 물체를 통과하는 그런 성질이 있어요.
그리고 불산에 섞인 신경작용제 모든 약품들이 피부에 닿는 순간, 수증 형태로 닿는 순간, 가스 형태로 닿는 순간 그 불산에 섞은 신경작용제들이 몸속에 흡수가 됩니다. 즉 알약을 먹든 주사를 맞은 것처럼 그 비소, 청산가리, 펜타닐 이런 모든 약품들이 거기다 섞은 약품들이 마치 주사를 맞은 것처럼 흡수가 되는 거예요. 그래서 그 신경작용제 정신건강 복지센터가 치료제라고 숨겨놓은 신경작용제 그 약품들이 흡수가 돼서 모든 증상들을 일으킵니다. 정신건강복지센터의 외부 치료기, 디지털 치료기에 대해서 설명을 드리고요. 증상은 어떻게 나오느냐? 빗방울 맞는 것처럼 실내에 있는데도 빗방울 떨어지는 것처럼 눈이고 코고 몰빵을 맞는 것처럼 이슬비 맞는 것처럼 느껴져요. 그리고 따끔따끔하고 간질간질하기도 하고요. 이 따끔따끔하고 간질간질한 거는 화학무기 수포제를 섞어서 그래요. 화학무기 수포제는 태워 죽이는 화학무기입니다. 그런데 그거를 희석을 해서 애들이 같이 쏘는 거예요. 고통을 주기 위해서. 따고 가렵게. 그리고 화학무기 수포제 이들이 많이 테러하는 게 사타구니하고 발 같은 데서 테러하는데, 이 화학무기 수포제 테러를 당하면은 피부가 짓물러요. 녹는 거죠. 화학무기 수포제를 희석을 해가지고 계속 쏘니까 발에다가 마치 무좀처럼 피부가 짓물르고 가렵고, 화학무기 수포제를 쏠 땐 살인가스를 펜타닐을 같이 섞어서 쏩니다. 극도의 교감 신경을 자극하는 흥분, 분노할 수 있게 살인가스 펜타닐을 같이 쏴서 극도의 다리를 쏴서 잘 닦고 있어요. 또 발가락 사이에 이렇게 쏴요. 발가락 사이에다. 그래서 무좀인 것처럼. 이거를 화학무기 환경적 요인이라고 합니다. 환경적 요인 테러. 무좀인 것처럼, 사타구니에 땀인 것처럼, 사타구니에 쏴서 잠을 못 자게 고문을 가하는 거예요. 발에 무좀인 것처럼 살인가스, 화학무기 수포제 쏴서 잠을 못 자게 하는 거예요. 곧 고문을 하고 생활을 망치고 국민들의 건강을, 국민들의 육체를 망치고 정신을 망치는 거죠. 이게 정신건강복지센터의 외부 치료기, 디지털 치료기입니다. 심리치료, 자살방지원들한테 비밀로 하라고 심리치료, 외부 치료를 시키는데, 심리치료는 한 사람을 둘러싸고 째려봐라, 기침해라, 층간소음도 이 사건이에요. 차량 급발진 사건도 정신건강복지센터에서요. 차량 ECU를 해킹해가지고 잡아 돌리는 거예요. 코로나 양성자, 코로나 무증상자, 양성자, 인간 살처분 테러인데, 코로나 고위험군이라고 해서 60세 이상, 65세 이상 고위험군들은 운전할 때 마취제를 쏘고 차량 ECU를 해킹해가지고 엔진을 잡아 돌립니다. 그러면은 노인들이 고령이라 졸음운전에 또는 운전 미숙으로 사고난 것처럼 사륙을 하는 거예요. 코로나 비밀방해 인간 살처분이죠. 오늘은 영상이 너무 길어지니까 이렇게 빗방울 맞는 것처럼 따끔따끔하고 가렵고 막 피부가 짓물릴 정도로, 발에다가 화학무기 수포제 쓰면은 막 긁어서 막 피가 나올 정도로 긁어도 그 가려움이 해소가 안 돼요. 저는 원래 무좀이 없어요. 그런데도 24시간 계속 화학무기 발가락에다 수포제를 갖다 때려붓고 살인가스를 때려부어서 그래도 무좀은 없어요. 그런데도 끊임없이 발에다가 테러를 해요. 그래야 국민들이 무좀인 것 줄 알고, 또 사타구니에 싸야. 나 지금 1시간 전에 샤워했어요. 속옷 갈아입고. 그런데도 쏘는 거예요. 국민들의 건강을 위한다고.
쉽게 만들고 청소하게 만들고 생활 바르게 하게 만든다라고 국민들의 건강을 위한다라고 쏘는 거예요. 그런데 그런 명분으로 쏘는데 지금 샤워한 지 1시간 됐어요. 그런데 이렇게 갖다 때려 부는 거예요. 사타구니 발에다가. 그래서 이 빗방울 맞는 것처럼 일단 맞으면은, 그리고 머리에다가 이 화학무기 쏘고 스테아리산 칼슘을 같이 쏴가지고 끈적끈적하고 간질간질하고 빗방울 맞는 거 같고 머리가 젖고 발이 축축해지고 가스 수증기이기 때문에, 화학무기이기 때문에 그렇게 해서 누적을 시킵니다. 온몸에 따끔따끔하고 간질간질하고. 그리고 여름에는 모기 물린 것처럼 화학무기 수포제하고 살인가스 펜타닐을 같이 쏘면요, 여기 한 방 딱 쏘면은 마치 모기가 물린 것처럼, 바늘이 쿡 찔른 것처럼 바늘 자국도 이들이 만들어냅니다. 바늘 자국의 모양도. 화학무기 수포제를, 고농도의 화학무기 수포제를 한 방 딱 쏘면은 피부가 거기만 딱 녹아요. 그래서 마치 모기가 물은 것처럼 가렵고 따갑고 그러죠. 거기다가 펜타닐, 고농도의 펜타닐하고 사리가스를 같이 섞어서 쏘면은 모기 침에 그 독이 있거든요. 그 독성인 것처럼 펜타닐, 사리가스가 그 작용을 하는 거예요. 그래서 마치 모기에 물린 것과 똑같은 증상이 일어납니다. 여름에는 방 안에, 여러분도 방 안에 모기가 몇 마리 있다, 그럼 그 테러로 밤새도록 꿈을 가는 거예요. 그런 식으로 화학무기 테러를 가하고, 살인가스는 제가 앞서 말씀드렸듯이 신맛이 납니다. 에이시드 산이거든요. 그래서 신맛이 나고요. 펜타닐은 쇠맛이 납니다. 펜타닐은 쉽게 얘기해서 쇠독이에요. 쇠독. 그래서 쇠맛이 나요. 이 입이나 몸 전체에서 온몸에다 때려 맞으니까. 비소 청산가루는 맛이 없어요. 포스겐, 화학무기 포스겐, 염화비닐이죠. 염화비닐이죠. 요것은 입에서 비닐 맛이 나요. 그리고 온몸에 수분이 마르고 갈증이 나고 축축 처지는 거죠. 화학무기 포스겐도 쏴요. 전부 나치들이 만든 거죠. 이 짓거리를 하고 있어요. 국민들 건강을 위해서. 여름에 벌레나 모기가 있으면 국민들 건강을 위해서 벌레 잡아준다라고 살충제 성분이 청산가루 쏘고 이 짓거리를 하고 있어요. 정신건강복지센터 외부 치료기, 여러분들 지금 코로나 양성 환자, 대한민국만 하더라도 코로나 양성 환자 3,400만 명에 무증상 환자 그의 3배라고 보건복지부에서 발표를 했습니다. 보건복지부에서 발표를 한 거는 정확한 수치를 발표해요. 국가기관이라. 전 국민이 코로나 양성 환자, 무증상 환자로 코드가 매겨졌다는 얘기예요. 비밀 방역, 이걸 전부 당하는 상황이에요. 자살방지원, 긴급대응팀들, 의료팀들 할 거 없이 전부 당하는 상황이에요. 왜 그러냐? 법안이기 때문에 그래요. 대한민국 국민, 전세계 WHO가 비상사태 선포하기 위해서 전 세계인들이 법이기 때문에, 법치주의 아닙니까? 전 세계는 법이기 때문에 전부 당하는 거예요. 비밀 방역, 인간 살처분이죠. 그래서 오늘은 화학무기 종류하고, 정신건강복지센터의 외부 치료기, 디지털 치료기라고 하는 화학무기의 종류하고 그 증상하고 여러분들이 맡고 있는 그 빗방울이나 물방울 따끔따끔하게 간질간질하게 맡고 있는 거, 그것을 알려드려요. 그리고 맛하고
비소테래요. 살인캐스하고 죽으라고 갖다 때려보기 시작합니다. 새벽에 6시간 넘었어요. 잠을 못 자게 하는 거예요. 그래놓고 이제 낮에도 잠을 안 자서 피곤한 것처럼 화가 오면 이제 일할 때 이빨 갖다 때려붓는 거예요. 잠을 못 자서 힘든 것처럼 일할 때 수면제 마취제부터 시작해서 청산가리 막 스테아린 상가 좀 때려보고가지고 축축 처지게 만들어서 하루 종일 고문 가합니다. 얼굴에다 갖다 때리고요. 알갱이 날아오죠? 이쪽에서 네. 벽에서 오죠? 벽에서 화학무기에게 신경작용제 네. 날아오죠? 자, 이쪽에서 날아와요. 자, 보시죠. 예, 바닥에서 자, 오른쪽에서도 날아오죠. 왼쪽에서 날아오는 거예요. 화장실 쪽에서도요. 알갱이 날아오죠? 이쪽에서 네. 벽에서 오죠? 벽에서 화학무기에게 신경작용제 네. 날아오죠? 자, 이쪽에서 날아와요. 자, 보시죠. 예, 바닥에서 자, 오른쪽에서도 날아오죠. 왼쪽에서 날아오는 거예요. 화장실 쪽에서도요.